హలో ఫ్రెండ్స్, గుడ్ ఆఫ్టర్నూన్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఇస్మార్ట్ గౌతమి. ఇవాళ ఇస్మార్ట్ గౌతమి మీకు పిల్లలకి పెద్దవాళ్ళకు కూడా అనుకోండి ఎంతో నచ్చే సూపర్ స్నాక్ రెసిపీ అయితే చూపిస్తుంది. ఆ స్నాక్ పేరు ఏంటి అనేది నేను ఇప్పుడు చెప్పను, మీరే చూసి తెలుసుకోండి. ఈజీగా అర్థమైపోతుంది కొంచెం ప్రొసీజర్ చూశాక. ఆ రెసిపీ ఏంటో చూడబోయే ముందు మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూసినట్టయితే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, వీడియోస్ లైక్ చేయండి, షేర్ చేయండి, అండ్ పక్కనే ఉన్న బెల్ క్లిక్ చేసి ఆల్ అనే ఆప్షన్ని క్లిక్ చేస్తే నేను కొత్త వీడియో పెట్టిన వెంటనే మీకు నోటిఫికేషన్స్ అయితే వస్తాయి. సో ఇప్పుడు నేను చూపించబోయే ఈ రెసిపీకి రోటీలాగా చేస్తున్నాను కదా, ఈ రోటీ ఏంటి, దాని కథా కమామీష్ ఏంటి తెలియాలంటే మనం రెసిపీలోకి వెళ్ళిపోదాం. కాకపోతే ఐఎమ్ నాట్ ఏ ప్రో, రోటీ చేయడంలో నేను అసలు ప్రో కాదు అని చెప్పి మీకు చాలాసార్లు చెప్పాను, మీకు తెలుసు కూడా. అండ్ ఆ రెసిపీ ఏంటనేది ఇప్పుడు ప్రొసీజర్ చూసేద్దాం. నేనైతే ఒక గిన్నెలో 1.5 కప్పు మైదా పిండి తీసుకున్నాను. మీరు కావాలంటే గోధుమ పిండితో కూడా చేసుకోవచ్చు. మైదా పిండి తీసుకొని 1/2 టీ స్పూన్ వాము వేసుకున్నాను. వాము కంపల్సరీ వేసుకోవాలి ఈ పిండి కలుపుకోవడానికి. వాము వేస్తేనే మనకు అవుట్ సైడ్ లేయర్ చాలా టేస్టీగా ఉంటుంది. అండ్ అలాగే టేస్ట్కి సరిపడా సాల్ట్. మొన్న ఎవరో కమెంట్ పెట్టారు మీరు వాడే సాల్ట్ కలర్ ఏంటి వేరుగా ఉంది అని. నేను చెప్తాను కదా, ఇది హిమాలయన్ పింక్ సాల్ట్ అని. అలాగే ఒక 1.5 టీ స్పూన్ నెయ్యితో కలుపుకుంటే బాగుంటుంది. సో వేసి కలుపుకొని పిండి చక్కగా ముందు ఆ నెయ్యి ఆ పిండిలో కలిసేలాగా నలుపుకుంటూ పిండిని కలుపుకుంటే ముందు నెయ్యి అంతా ఈవెన్గా డిస్ట్రిబ్యూట్ అవుతుంది ఆ పిండిలో. సో అది వేసి కలుపుకున్నాక నీళ్లు వేసి కొంచెం కొంచెంగా నీళ్లు పోసుకుంటూ పిండి అయితే మనం కలుపుకోవాలి. ఎలా అంటే చపాతీ పిండిలాగా రావాలి, మరీ గట్టిగా కలపొద్దు. మైదాతో చేస్తున్నాం కాబట్టి ఎలాగో సాఫ్ట్గానే ఉంటుంది, బట్ గోధుమ పిండితో చేస్తే మాత్రం కొంచెం స్మూత్గా ఉండాలి. అండ్ పిండి అంతా కలుపుకున్నాక చేతిలో ఒక్క చుక్క నెయ్యి వేసుకొని ఆ నెయ్యితో కూడా పిండి ముద్ద కలిపి పెట్టుకుంటే ఇంకా సాఫ్ట్గా ఉంటుంది. సో ఈ పిండి వచ్చేసి మినిమం ఒక 1 అవర్ అన్న నాననివ్వండి. సో మినిమం ఒక 1 to 1.5 అవర్ నానితే మనకి చేసేటప్పుడు బాగా స్మూత్గా ఉంటుంది రోటీ. సో ఇప్పుడైతే పిండి కలిపేశాను. పిండి కలిపేసిన తర్వాత మనం ఒక ఇంకొక ప్రిపరేషన్ చేసుకోవాలి. సో పిండి కలిపి పక్కన పెట్టేసుకున్నాను. తర్వాత ఇంకో బౌల్లో 1/2 kg చికెన్ కీమా తీసుకున్నాను. మీరు కావాలంటే మటన్ కీమా కూడా తీసుకోవచ్చు. వెజిటేరియన్స్ అయితే సోయా కీమా అంటే సోయా గ్రాన్యూల్స్ ఉంటాయి కదా, అవి వేడి నీళ్ళల్లో వేసి తీసుకోండి. అందులో టేస్ట్కి సరిపడా ఉప్పు, 1 టీ స్పూన్ పచ్చికారం, 1 టీ స్పూన్ ధనియాల పొడి, అలాగే 1/2 టీ స్పూన్ జీలకర్ర పొడి, అలాగే 1/2 టీ స్పూన్ మిరియాల పొడి, అలాగే 1/2 టీ స్పూన్ పసుపు, అండ్ లాస్ట్ 1/2 టీ స్పూన్ చాట్ మసాలా. ఇవన్నీ కలిపి వేసి బాగా మిక్స్ చేసుకోవాలి. చెప్పాను కదా, వెజిటేరియన్స్ అయితే చికెన్ కీమా ఆర్ మటన్ కీమా తీసుకోవచ్చు. నాన్ వెజిటేరియన్స్ అయితే చికెన్ కీమా ఆర్ మటన్ కీమా తీసుకోవచ్చు. వెజిటేరియన్స్ అయితే ఈ కీమా ప్లేస్లో సోయా గ్రాన్యూల్స్ని వేడి నీళ్ళల్లో వేసి తీసి ఆ కీమా తీసుకోండి, అంతే. ఇప్పుడు ప్యాన్లో 1 టేబుల్ స్పూన్ వరకు నూనె వేసుకున్నాను. నూనె హీట్ అయ్యాక దాంట్లో జీలకర్ర వేసుకోవాలి. తర్వాత సన్నగా తరిగిన 1 ఉల్లిపాయ వేసుకుంటున్నాను. సో ఉల్లిపాయ కూడా వేసుకొని మంచిగా ఉల్లిపాయ చక్కగా కుక్ అయ్యేంత వరకు వేయించుకోవాలి. చిల్లీస్ వచ్చేసి ఆప్షనల్, పచ్చిమిర్చి కావాలంటే వేసుకోవచ్చు మీకు స్పైసీగా కావాలి అంటే. లేదు అంటే కనుక పచ్చిమిర్చి అవాయిడ్ చేయొచ్చు. సో అది మీ ఇష్టం, నేనైతే వేయలేదు. సో ఇప్పుడు ఇందులో అల్లం వెల్లుల్లి పేస్ట్ 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోండి. మనం చికెన్ మ్యారినేట్ చేసేప్పుడైనా వేసుకోవచ్చు, లేదంటే ఇలా కూడా వేసుకోవచ్చు. ఆ మ్యారినేట్ చేసిన చికెన్ ఒక 1/2 గంట పక్కన పెట్టుకోండి చాలు, అంతే. అదే మీరు సోయాతో చేసినా కూడా ఒక 1/2 గంట పక్కన పెట్టుకోండి. సో తర్వాత ఇందులో అల్లం వెల్లుల్లి పేస్ట్ వేసుకున్నాం కదా, వేసుకున్న తర్వాత అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. వేయించుకున్న తర్వాత ఇందులో మనం ఆల్రెడీ మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ కీమా వేసుకోండి. మీరు ఒకటి కనిపెట్టారో లేదో, కనిపెట్టే ఉంటారులేండి. ఈ వీడియో కింద షీట్ మార్చకముందు వీడియో దాదాపు 15 రోజులైంది ఈ వీడియో షూట్ చేసి. ఇంట్లో చేశాను నేను, బాగా నచ్చింది అందరికీ ఈ రెసిపీ. సో అది ఈరోజు పోస్ట్ చేస్తున్నాను. అసలు నేను ఈ వీడియో చేశానని కూడా మర్చిపోయాను. ఏదో అలా స్క్రోల్ చేస్తూ మెమరీ చూస్తుంటే ఇది ఉందన్నమాట. సో ఇందులో చికెన్ వేసేసి చక్కగా వేయించుకోవాలి. వేయించుకున్నాక 1 టేబుల్ స్పూన్ ఆర్ 1.5 టేబుల్ స్పూన్ క్వాంటిటీ వచ్చేంత వరకు పచ్చి బఠానీ
పచ్చి బఠానీ కూడా వేసుకొని అవి కూడా వేసి బాగా కలుపుకొని మూత పెట్టి చక్కగా చికెన్ కుక్ అయ్యేంత వరకు వేయించుకోండి. ఆ వాటర్ అనేది లేకుండా చక్కగా డ్రైగా అయిపోవాలి. మనకి కింద వాటర్ అది ఉండకూడదు. ఆయిల్ ఉంటే ఓకే, వాటర్ క్వాంటిటీ అనేది ఉండకూడదు. సో మీరు సోయా వేసుకున్నా కూడా అంతే. సో వెజిటేరియన్స్ ఏమీ ఫీల్ అవ్వద్దు గౌతమి నాన్ వెజ్లో చూపించింది అని. మీరు చక్కగా వెజిటేరియన్ కూడా హ్యాపీగా చేసుకోండి. దీనికన్నా టేస్ట్ ఉంటుంది నన్ను అడిగితే. సో ఇప్పుడైతే మన కీమా ఫ్రై అయితే రెడీ అయిపోయింది. టేస్ట్ చెక్ చేస్తే సాల్ట్ కొంచెం తగ్గింది, అందుకని చెప్పి నేనైతే సాల్ట్ వేశాను. ఇప్పుడు నెక్స్ట్ ప్రొసీజర్ ఏంటి అంటే, మనం ఆల్రెడీ ప్రిపేర్ చేసి పెట్టుకున్న పిండి ఏదైతే ఉందో అది కూడా నానిపోయింది. సో అది కూడా తీసుకున్నాను. దాంట్లోంచి చిన్న చిన్న చపాతీలు చేసుకునేంత ముద్దలు తీసుకొని చక్కగా మన చపాతీ అప్పడాల కర్ర ఉంటుంది కదా, అది తీసుకోండి. పిండి చూసారుగా ఎంత సాఫ్ట్గా అయిందో నానితే. మీరు మైదా పిండి ప్లేస్లో కావాలంటే గోధుమ పిండి కూడా వాడుకోవచ్చు. సో ఇప్పుడు దీన్ని చక్కగా చపాతీలాగా రోల్ చేసుకోవడమే. రోల్ చేసుకొని ఇప్పుడు నేనేం చెప్పబోతున్నానో చూపించబోతున్నానో మీకు రెసిపీ అర్థమైపోయి ఉండొచ్చు. చూసారా, నేను రోల్ చేస్తుంటే మధ్యలో భవిష్య వచ్చి పిండి తీసుకొని తింటుంది. దానికి చపాతీ పిండి, పూరీ పిండి ఇలాంటివి కలిపితే చాలా ఇష్టం. ఇంకొకటి, ఇదే బ్యాటర్తో రోటీ చేసుకొని తిన్నా కూడా చాలా బాగుంటుంది. వాము వేసాం కదా. సో ఇప్పుడైతే మధ్యలో కట్ చేశాను. ఏం చేయబోతున్నాను అంటే, నేను సమోసా చేయబోతున్నాను. ఇప్పుడు నేను చూపించబోతున్న రెసిపీ ఏంటో అర్థమైపోయింది కదా, చికెన్ కీమా సమోసా. ఇదే వెజిటేరియన్తో చేసుకుంటే సోయా కీమా సమోసా. సో పిల్లలకి చాలా అంటే చాలా నచ్చుతుంది. నేను ఫస్ట్ టైం ఇలా సమోసా రోల్ చేసి చేయడం. ఎప్పుడు ఇలాంటివి షీట్స్ దొరుకుతాయి తెచ్చుకొని చేసుకోవడం చూశాను, కానీ నేను ఇలా పిండి ప్రిపేర్ చేసి సమోసా చేయడం అయితే ఫస్ట్ టైం. చిన్ని సమోసాలు మరీ పెద్దగా కాకుండా యావరేజ్ సైజ్ వచ్చేట్టు చేశాను. ఫస్ట్ సమోసా అయితే చేయడం రాలేదు, ఎందుకంటే ఫస్ట్ టైం అన్నాను కదా. బట్ తర్వాత మాత్రం బాగా వచ్చాయి అబ్బా. రోటీ కూడా కొంచెం పెద్దగా చేశాను. సో మధ్యలో చికెన్ పెట్టేసి ఎడ్జెస్ వాటర్తో తడుపుకొని చక్కగా దాన్ని ట్రయాంగిల్ షేప్లో, ఆల్రెడీ చేసిన వాళ్ళకైతే వచ్చేస్తుంది. కొత్తగా చేసే వాళ్ళైతే 2-3 సమోసాలు ఫెయిల్ అవుతాయి, కానీ తర్వాతే బాగానే వస్తాయి, ఏం వరీ అవ్వద్దు. సో మధ్యలో మనం ఆల్రెడీ చేసి పెట్టుకున్న చికెన్ ఫ్రై, కీమా ఫ్రై ఏదైతే ఉందో అదే, లేదు అంటే సోయా కీమా చేసుకుంటే కనుక సోయా కీమా ఏదైతే అది, ఆ మిక్స్ని లోపల పెట్టుకొని వాటిని అన్నీ ఒకేసారి చేసి పెట్టుకుంటే మనకి తర్వాత ఫ్రై చేసుకోవడం తేలిగ్గా ఉంటుంది. చూసారు కదా, ఫస్ట్ చేయడానికి నానా తంటాలు పడ్డాను. లాస్ట్కి వచ్చేసరికి ప్రో అయిపోయాను అనమాట. సో ఏదైనా అంతే, ప్రాక్టీస్ మేక్స్ మ్యాన్ పర్ఫెక్ట్ అని చెప్పి ఏదైనా సరే మనం ప్రాక్టీస్ చేస్తూ ఉంటే పర్ఫెక్ట్గా వస్తుంది చేయడం. సో చూసారు కదా, బాగా వచ్చేసింది. నెక్స్ట్ సో ఇట్లా అన్ని సమోసాలు చేసి పెట్టుకున్నాను. నేను 1/2 kg కీమా తీసుకున్నాను కదా. సో నాకు సుమారుగా 10 సమోసాల వరకు అయ్యాయి. సో తలా ఒక 2 ఇంట్లో అందరికీ, మా అత్తగారు నాన్ వెజ్ తినరు, మిగిలిన వాళ్ళందరికీ తలా ఒక 2 వచ్చాయన్నమాట. తర్వాత నూనె పెట్టుకొని వేడి చేసుకున్నాము. వేడి చేసిన తర్వాత మనం మరీ ఓవర్ హీట్ పెట్టొద్దు, ఎందుకంటే సమోసా పైన కుక్ అవుతుంది, లోపల మళ్ళీ ఆల్రెడీ వండిన కూర అయినా కూడా లోపల దాకా కుక్ అవ్వాలి. సో యావరేజ్ మీడియం ఫ్లేమ్ పెట్టుకొని, నేనైతే చిన్న బర్నర్ స్టవ్ మీద మీడియం ఫ్లేమ్ పెట్టి చక్కగా మనకు అవి మంచి గోల్డెన్ కలర్లోకి రావాలి. అసలు ఎక్కడ ఓపెన్ అవ్వడం కానీ, ఆయిల్లోకి కర్రీ రావడం కానీ అస్సలు జరగలేదు. చక్కగా మీరు ఫస్ట్ టైం చేసుకునేటప్పుడే పిండి పర్ఫెక్ట్గా కలుపుకొని చక్కగా రోల్ చేసుకొని నానబెడితే చక్కగా పిండి స్మూత్ వస్తుంది. ఎక్కడ పగలకుండా చేసి పెట్టుకుంటే అసలు ఏమీ కావు. చూసారు కదా ఎంత బాగా కుక్ అయ్యాయో. టేస్ట్ అయితే అదిరిపోయిందబ్బా. వేడిగా ఉన్నప్పుడు తినండి, ఎందుకంటే మైదాతో చేసాం కాబట్టి వేడి మీదే తింటే బాగుంటాయి. తర్వాత కొంచెం గట్టిగా అనిపిస్తాయి. సో తర్వాత కూడా క్రిస్పీగా కావాలి అంటే గోధుమ పిండితో చేసుకుంటే అప్పుడు సాఫ్ట్గా ఉంటాయి. సో టేస్టీ సూపర్. నాన్ వెజిటేరియన్స్ అయితే చికెన్ సమోసా, వెజిటేరియన్స్ అయితే కీమా సమోసా, సోయా కీమా సమోసా రెడీ అయిపోయింది. సో మీరు ఈరోజు ఈ రెసిపీ ఎందుకు పెట్టానంటే, రేపు ఆదివారం చాలామంది నాన్ వెజ్లు తెచ్చుకొని వండుకుంటారు. సో ఎప్పుడూ కూరలు వండుకుంటూనే ఉంటాం కాబట్టి రేపు ఈవినింగ్ టైంలో ఒక్కసారి ఇలా చికెన్ కీమా తెచ్చుకొని లేదా మటన్ కీమా తెచ్చుకొని సమోసా ట్రై చేయండి. సూపర్గా ఉంటుంది. పిల్లలు అయితే బాగా లైక్ చేస్తారు. ఈజీగా 2-3 తినేస్తారు పిల్లలు, అంత టేస్టీగా వచ్చింది. లోపల చికెన్ కదా, ఇంకా చాలా అంటే చాలా ఫ్లేవర్ వచ్చింది తినేటప్పుడు. సో డెఫినెట్లీ మీరు కూడా ట్రై చేయండి. ఎలా వచ్చింది అనేది నాకు కమెంట్స్లో ఆర్ ఇన్స్టాగ్రామ్లో పిక్స్ పెట్టండి. చాలామంది మొన్న చూపించిన కాలీఫ్లవర్ పిక్స్ పెట్టారు, చాలా బాగా క్రిస్పీగా వచ్చింది అని. చాలా థ్యాంక్స్ ఫర్ యువర్ రివ్యూ. అండ్ రేపు సండే వీడియో ఉండదు, అండ్ మళ్ళీ మండే వీడియోలో కలుద్దాం. అంతవరకు బాయ్.